గారు బాగున్నారా బాగాలేదు రాకపోతే రాలేదంటున్నారని చెప్పేసి లండం నుంచి లండం పైనుంచి రాజమండ్రి నుంచి రైలు కింద నుంచి డబక్క పడిపోయామండి. వచ్చేసామండి అమలాపురం పెట్రోల్ ధరలో వచ్చేసామండి. ఏమన్నా మా ఇంట్లో డబ్బుకేం దానికేం లోట్లేదండి. మరి మా ఇంట్లో కోట్లు ఉంటే కుక్కలు తినేస్తున్నాయి, లక్షలు ఉంటే నక్కలు తినేస్తున్నాయి, ఏరుంటే ఆకలు తినేస్తున్నాయి, పదులుంటే పనులు తినేస్తున్నాయి, ఆఖరి చిల్లర ఉంటే చేమలు తినేస్తున్నాయి. మరి మా ఇంట్లో భోజనాలు పెడతామంటే వంకాయ తింటే వంగిపోతున్నారండి, బేకాయ తింటే బీసిపోతున్నారండి, చిక్కుడే కూర తింటే చిక్కుపోతున్నారని, ములక్కాయ తింటే ముదిరిపోతున్నారండి, గోంగూర తింటే గోక్కున్నారని, పొట్లకాయ తింటే పొట్టొస్తుందని చెప్పేసి లడాసారి లడాపప్పు ఎండ్రేసి కిరణాలు పోసి పెట్టేవాళ్ళు. మరి తిన్నాక బాగానే ఉన్నారని ముగ్గురేళ్ళు మంతానికి కలుస్తున్నారండి. మరి పొద్దున్న అమెరికా వాళ్ళు వచ్చి నన్ను పాకిస్తాన్తో యుద్ధం చేయమని చెప్పి నాకు ₹6 అడ్వాన్స్ ఇచ్చారు. మరి వాళ్ళు ఇచ్చిన ₹6 అడ్వాన్స్ తీసుకుని జీడికి నాకు జీబ్ వేసుకొని తూటుకారంత తుపాకి తీసుకొని బయలుదేరేదండి. మరి జీడికి నాకు జీబులో డీజిల్ అయిపోయిందని చెప్పి జీబు వెళ్ళిపోయి చెరువులో పడిపోయిందని నేను వచ్చి ఇక్కడ పడిపోయానండి. మరి మాకు ఇచ్చే మామూలు మాకు ఇచ్చేస్తే పాకిస్తాన్తో యుద్ధాన్ని బయలుదేరుతాను. మరి మీకు ఏదైనా ఫ్యాక్టరీ కావాలని చెప్పండి. గుడివాడ గుడ్లు ఫ్యాక్టరీ మాదేండి, దుబాయ్లో దూదు ఫ్యాక్టరీ మాదేండి, ఏలూరులో ఎలకల ఫ్యాక్టరీ మాదేండి, పామర్లో పందుల ఫ్యాక్టరీ మాదేనండి. మరి మీకు ఏదైనా ఫ్యాక్టరీ కావాలంటే రీఫిల్ లేని పెన్ తెచ్చుకుంటే మొత్తం రాసి చేస్తామండి. మరి మేము ఇల్లు కడదామంటే తాటాకైతే గలగలంటే ఇటుకే తిరిగిపోతుందండి, జమ్మ అయితే జారిపోతున్నాను, పింక్ అయితే పేలిపోతున్నాను, నా అయితే నలిగిపోతుందండి. మరి అందుకని చెప్పి మా ఆఫీసులో భలే కలపలు కనిపెట్టారండి. ఏమేమి కలపాలంటే బొబ్బాస్ కలపండి, జిల్లేడు కలపండి, ఉరిగడ్డి వాసాలండి, దొంగ దోలాలండి, చీపురు పుల్ల కిటికీలండి, పైన కోడిపీట ఆపండి. మరి పైన కోడిపీట ఆపేందుకంటారా వచ్చే వర్షాకాలంలో కారు సువాసన వస్తారు. మరి మా ఇంట్లో పెళ్లి భోజనాలు చెప్పున ఎక్కువ జనం రారు కానీ కోడిపీ సువాసన అని చెప్తూ ఊరంతా వచ్చి కూర్చుంటారండి. మరి మా ఇంట్లో కేజీ బంగారం ఉంటే కుక్క నాకిందని చెప్పి చెత్తకుక్కలో పడేసామండి, కోడి పిల్లలు నూకల్లాకి ఎట్లా వచ్చేవండి. ఏమండి సార్ తప్పుకోండి సార్ మా గన్ను పేలిపోతున్నాను, ముందు 3 కిలోమీటర్లు వెనక్కి 7 కిలోమీటర్లు వెళ్ళి మరి ఆపు చేయమంటారు, మూసేయమంటారు. ఆపు చేస్తే 6,000 మూసేస్తే 3,000 పక్క తప్పితే 10,000. మరి మా గన్నుకు లైసెన్స్ లేదండి, కాలిస్తే కేసు లేదండి. మరి మా గన్నులో ఇప్పుడు బుల్లెట్లు పెడితే అర్ధరాత్రి 12 గంటలకు వెళ్ళిపోయింది. Please subscribe Nutty Pencil.